কালকে শুক্রবার, এর আগের শুক্রবারে বিয়া অইছে। এনর লগে তানর মানে অবৈধ সম্পর্ক আছে। তারা স্বামী স্ত্রী ঝগড়া অয় পরকীয়া সম্পর্ক নিয়া। তানর সম্পর্ক নিয়া। তানর আপন বড় ভাইর, মানে আপন বড় ভাইর মেয়ে, তানর ভাতিজি, 2 নম্বর ভাতিজি, গত কালকে, গত শুক্রবার, কালকে শুক্রবার ছাড়া এবং আইনি প্রশাসন ছাড়া তারা নিজ থাকিয়া লাশটারে তারা কিতার লাগি লামাইয়া এরার ভিডিও কল দিয়া এরা হিংসমূলক কথা যে তোমার ইগু শেষ, শেষ করিয়া তারা ফোন কাটিয়া দিছে, তারা ফোনো ঢুকা গেছে না। তারা আইনি প্রক্রিয়া ছাড়া তারা নিজে থাকি কেনে তারা লাশটারে লামাইয়া নিয়া আপনার আমরারে ঠিকানা দিছে সারখাই সেবা ডায়াগনস্টিক সেন্টার। আমরা সেবা গার্ডেন ডায়াগনস্টিক সেন্টারকে তন্ন তন্ন করি খুঁজিয়া পাই না। এর বাদে আমরা ভাই ভাই খবর পাইছি যে তারা আইছে মাল্টিকেয়ার হাসপাতাল। আমরা মাল্টিকেয়ার হাসপাতালো আইয়া আমার ভাই ভাতিজা যারা আইছে তারা আইয়া অনেক খুঁজাখুঁজি করছে যে লাশর গার্জেন কে, লাশর গার্জেন কে, তারা কোনো গার্জেন নাই। এমন তো অশৃঙ্খল কয়টা ফুয়াইন লইয়া তারা আমরারে চাইছিল, কেন মাল্টিকেয়ারো চাইছিল, তারা আমরার লগে কিছু মানে বাদ ব্যবহার করতো এবং মারামারি করার প্রক্রিয়া নিছিল। ভিকটিমের বাড়ি অইলো আপনার সারা কচুয়া গ্রাম, 8 নম্বর ওয়ার্ড, 1 নং বারোয়াল ইউনিয়ন, 8 নম্বর ওয়ার্ড। আর এরার বাড়ি অইলো আপনার এই যে বিয়ানীবাজার, সারখাই ইউনিয়ন, আপনার কোয়েল গ্রাম। মানে প্রায় সময় তারা যখন ঝগড়া অয়, তারা ফ্যামিলিগত কোনো সমস্যা নিয়া ঝগড়া অয় না, তারা স্বামী স্ত্রী ঝগড়া অয় পরকীয়া সম্পর্ক নিয়া। তানর আপন বড় ভাইর, মানে আপন বড় ভাইর মেয়ে, তানর ভাতিজি, 2 নম্বর ভাতিজি, গত কালকে, গত শুক্রবার, কালকে শুক্রবার, এর আগের শুক্রবারে বিয়া অইছে। এনর লগে তানর মানে অবৈধ সম্পর্ক আছে। আমরা যতটুকু জানি, আমার বইনে বারবার আমরারে কইছে যে ওলা ওলা অনেক কিছু আমার বইনে দেখছে, কিন্তু আমরা মনে করি লাইন এটা বিশ্বাস করছি না, কিংবা করলেও আমরাও বুঝছি, বুঝলেও আমরা আমরার বইনরে বুঝাইছি, কইছি হয়তো মানে এটা থাকতেও পারে, এটা সমস্যার সমাধান অইবো, কিন্তু বারবার ও বিষয় লইয়া তারার ঝগড়া অইতো, কিন্তু কোনোদিন আমরা ভাবছি না যে মানে ইলাখান কিছু অইবো, এগুলো কি হতা হতা, কারণ এই যতটুকু দেখছি আর আমরা আত্মহত্যা হওয়ার মতো কিছু না দেখাইছে। পরে আমার বইনর জামাইরে কল দেওয়া অইছে বারবার, তাইন কল রিসিভ করইন না। বারবার কল দিতে দিতে পরে পরের দিন সকালেও মানে আমার ভাইয়ে কল দেয়, আমার বইনে কল দিরা, তারা কল কিন্তু রিসিভ করইন না। পরে এক পর্যায়ে যখন রিসিভ করছইন, রিসিভ করিয়া কইছইন, "আপনারার বইন শেষ।" তো অনেক পরে আর কি, যখন এই কথা কইছইন, কওয়ার বাদে তাইন ভিডিও কল দিছইন, ভিডিও কল দিয়া দেখা গেছে লাশ মানে হুতাইয়া রাখিয়া তাইন মানে ভিডিও কল দিছইন। তখন আমার ভাই জোর কইছইন যে, "তোমরা আমার বইনরে কিতা করছো?" তখন তারা কইছইন, "শেষ, শেষ", শুধু ওটুকু কইছইন। আর তারা কোনো মাতেও আর কি, কোনো মাত মাতিছইন না। তারা নিজ থাকি কিচ্ছু করছে না। আমরা ফোন দিতে দিতে তারা আমরার ফোনও ধরে না। আমরা কিতার লাগি আমার বইনর কারণে আমরার অস্থিরতা কাজ করছে, আমার মার অস্থিরতা কাজ করছে, ও কারণে মানে আমরা আরো বেশি করে খবর লইতাম চাইরাম। আমরা মনে করি তারা ফ্যামিলি থাকি বইনর জামাই কিংবা তার সব, আমরা কইতে পারতাম না, আমরা জানি, আমরা যতটুকু বুঝলাম তারা এটা পরিকল্পনা করিয়াও তারা হত্যা করছে। প্রথমে আমাদের পাশে মাল্টিকেয়ার চরখাই হসপিটাল লওয়া যাওয়ার পরে এখানে আমরা খবর পাইছি, যাওয়ার পরে দেখি যে যারা লইয়া গেছইন, আমরার দুলাভাই লইয়া গেছইন নিজে, আমরারে না জানাইয়া। তখন আমরা খবর পাইয়া গেছি, যখন গিয়া দেখি যে লাশ রাখিয়া কিছু গুন্ডা বাহিনী রাখিয়া তাইন পালাইয়া গেছইন। করছে না, তারা সবাই পালিয়ে গেছে। মারার কারণ হিসেবে আমরা যতটুকু জানতে পারছি যে আমরার দুলাভাইর একটা মানে সম্পর্ক আছে ওনার সাথে, যেটা বারবার বিভিন্ন সময় থেকে মারধর করেন, যে মারেন, আমরার বইনরে মারেন, বা বিভিন্ন চিহ্ন আছে শরীরে বিভিন্ন জায়গায়, ওগুলা প্রুফ আমরার কাছে আছে, ছবি হিসাবে আছে যে বিভিন্ন সময় মারধর করেন, বিভিন্ন আঘাত করেন।